저기. 정으로 써야지 않네. 이렇게 안 돼. 이러는 거 하기 쉽지. 이거 다 끝난 건데. 아, 옹이다, 이거. 야, 오. 아니, 그거 어디 한대 그것도 쓰면 되냐, 그래. 아, 참. 아니, 저 지금 힘들게 왜 찍어. 이거 쓰면 안 돼. 잘라서 하면 안 돼. 근데 요거는 이렇게 해서 때릴 테니까 이렇게만 잡아줘. 이렇게만. 위험하지, 그냥 딱 해라. 아니, 얘는 상관없대. 치그러지는데, 그냥 이게. 아, 이거 안 쓸 거라면 저기만 해, 있어. 아니, 안 쓰는 경우가 아니고, 이게 튀는데. 아, 어디. 아니면은. 이리 와, 일로. 저 나중에 찍어, 나중에 팔 때. 그냥 찍어, 그냥. 왜? 아니, 왜? 아이, 실장님이 저기를. 아니, 그거 신경 쓰려고 그냥 올리면 돼. 상관없어. 그거 혼자 해. 아니, 왜 그러는데? 그거 해라고. 그게 몇 개나 되는데. 나중에 하면 되잖아. 아니, 그냥 뭐, 어차피 이거 저 오는 건데 왜 그것도. 혼자 해라고, 그럼 혼자 해라고. 아니, 그 이유가 뭔데? 다 들어간다니까. 하지 말라니까. 아니, 뭐가 들어가는데? 아니, 뭐가, 그 이유가 있을 거야, 있을 거야. 됐어. 아, 이거를 이 뒤집어서 그래. 아우. 아니, 그냥 잡아. 야, 아니. 일단, 이거 더 되게. 그냥 저기, 큰거 쪼개, 저기다 저기 할 거 아니야. 그, 이렇게만 해놓으면 나가는 거 쉽게 된다고. 이건 정을 꽂으면 그건 받쳐놓으라고 그랬지, 거 아니니까. 어떻게 들어야 돼? 일단, 아니, 말이야. 아니, 그러니까 방향을 네가 방향을 보면 되지. 안 되는 게 없어. 그렇게 되면 안 돼. 여기를 살을 잡아. 아니, 그러니까 그걸 네가. 아이고, 봉을. 아이, 거기 많이들 끝에부터 들어가야 돼. 그냥 하나씩 갖다 놔. 야, 하나 뱀 거. 앉아. 아니, 뭐.